선문짝이 떨렸다. 길이 갈라졌다. 여포의 발소리가 짐승의 발굽처럼 앞마당을 찍었다. 먼지가 발목에 감겼다가 터졌다. 숨이 뒤집힌 병사들, 벽으로 달아난 하인들. 누구도 그 눈을 마주보지 못했다. 마당의 그늘만 길게 늘어졌다. 문이 박살나듯 열렸다. 공기가 칼끝 조각처럼 흩어졌다. 이보시오. 여포의 목이 갈랐다. 어찌 내게 일이 잔인할 수가 있어. 어찌. 검자루가 파르르 떨렸다. 들숨은 가슴을 긁으며 들쑥날쑥했다. 방한 냄새는 쇠맛으로 바뀌었다. 문틀에서 떨어진 가는 나무 가루가 등불빛에 떠다녔다. 왕윤이 정면으로 그 기세를 받았다. 짧게 고개를 숙였다. 여포공, 안으로 드시지요. 보는 눈이 많소. 여포가 저항하듯 어깨를 들썩였으나 결국 내실로 끌려 들어갔다. 문지방이 발 뒤꿈치를 잡아당겼다. 눈가의 물기가 마르지 못하고 반짝였다. 먼지가 고요히 가라앉았다. 발 뒤꿈치가 바닥을 긁었다. 안쪽 등불이 흔들리고 벽에 그림자 둘이 겹쳐졌다. 잔에 술이 찼다. 잔물결이 떨렸다. 왕윤이 낮게 말했다. 미안하오. 나를 죽여도 할 말이 없소. 쓱. 여포의 검끝이 목을 대에 멈췄다. 말하시오. 왜였소? 왕윤이 숨을 고르고 이어갔다. 장군이 다녀간 뒤 승상께서 들르셨소. 초선을 보시고 데려가겠다 하셨소. 여포의 목구멍이 막혔다. 소리가 나다 부서졌다. 혼례를 약조했다 했소. 승상이 물으시더이다. 혼례는 올렸는가? 내 답은 아직 곧 올릴 것이다였소. 왕윤의 어깨가 아주 조금 내려앉았다. 혼례를 올린 것이 아니니 데려가겠다 하셨소. 승상께서 하시겠다는데 내 힘이 미치지 못했소. 검끝이 흔들렸다. 여포는 고개를 깊이 떨구었다. 말없는 뜨거운 물길이 두 볼을 타고 흘렀다. 칼날의 떨리림이 바닥에 먼지를 깨웠다. 등불불씨가 짧게 튀었다가 꺼지지 못하고 달라붙었다. 정녕, 사실이란 말이오. 혼례를 올릴 사람이 나라고 얘기했소. 여포의 숨이 거칠었다. 왕윤은 끝내 칼을 밀어내지 않았다. 눈빛만 버텼다. 말은 더하지 않았다. 숨만 얇게 흔들렸다. 하였지요. 그런데 승상의 눈이 이미 돌아버리더이다. 알지 않소. 여포는 이를 꼭 다물었다. 고개를 끄덕였다. 그렇지. 입술이 거의 움직이지 않았다. 목 근육이 굳어 울었다. 그럴 테지요. 아버지는 원하는 게 있으면 반드시 가져야만 하는 사람. 그럴 테지요. 헌데 꼭 그래야만 했소. 그의 울음은 목에서만 났다. 방이 좁아지고 등불이 더 낮아졌다. 작은 탁자 다리가
삐걱거렸다. 바닥에 가스란 가루가 발바닥을 찔렀다. 그는 문 밖으로 나와 흙을 끌며 걸었다. 밤바람이 서늘하게 뺨을 긁었다. 기둥의 오칠이 차갑게 빛났다가 사라졌다. 지붕 끝에서 물방울이 하나 오래 버틴 뒤에야 떨어졌다. 그날 밤 방에 스스로를 가두었다. 잔이 비어 쇳소리를 낼 때까지, 정신이 흐려 끝이 보이지 않을 때까지. 그가 들이킨 건 술이 아니라 잃어버린 이름과 짓밟힌 자존심, 지키지 못한 눈물이었다. 빈잔이 탁자에 닿을 때마다 짧은 금소금이 뼈에 스며들었다. 손등 핏줄이 도드라졌다. 천상천하 유아 독존이면 못하랴. 내 여인도 지키지 못하는데 나는 패배자다. 그는 입속에만 중얼거렸다. 허공에서 울림은 돌아오지 않았다. 등불 없는 어둠이 퍼졌다. 혀는 말라붙고 속은 타들었다. 마지막 한 잔이 목을 태웠다. 손이 허공을 움켜쥐었다가 허망하게 풀렸다. 탁자가 낮게 울었다. 벽지의 틈이 밤빛처럼 길어졌다. 초선. 그대는 나를 그리워하며 아버지 곁에서 정조를 잃었겠구려. 내가 어찌해야 하오. 그대를 구해야 하오. 초선. 그대의 눈망울이 아직도 눈앞에 선한데. 말이 끝나자 방 안은 아무것도 듣지 못한 듯 고요했다. 창호지 너머로 밤의 숨만 지나갔다. 멀리 개 짖는 소리가 짧게 끊겼다. 동탁의 궁은 늘 봄이었다. 매화 향이 복도 모서리를 돌아들었다. 물빛 비단이 등불 아래에서 잔잔히 떨렸다. 초선의 웃음이 달처럼 차오르면 마당의 소음이 한 겹 내려앉았다. 등불 심지가 길게 숨을 뱉었다. 누런 모래 틈에서 풀잎이 올라왔다. 바람은 창살을 한번 쓸고 갔다. 초선이 중얼거렸다. 처음엔 분명히 싫었는데 덩치가 크고 숨이 무겁고 웃음이 거치우고. 그녀의 눈썹이 미세하게 떨렸다. 기름 냄새, 쇠비늘, 굵은 목. 뭐 하나 마음에 안 들었는데 너무 벅차서 답답했는데. 말은 낮았고 마음은 겨울 끝에서 발목을 물었다. 춥다라고 하니 동탁이 바로 다그쳤다. 내 여인 앞에 바람을 세우지 마라. 장정 둘이 옮기던 청동 향로를 그는 스스로 들어 반보 옮겼다. 팔뚝의 힘줄이 짧게 솟았다. 향의 길이 바뀌자 연기가 그녀 쪽으로 부드럽게 흘렀다. 피곤하면 앉아라. 무릎 꿇을 자리도 서성일 자리도 아니다. 내 집의 봄은 앉아서 웃는 법이다. 초선이 눈을 들었다. 속으로 생각보다 다르다. 승상, 저는 괜찮다 말은 내가 먼저 해야 한다. 동탁이 웃었다. 잔이 비면 채우고 마음이 비면 내가 채우마. 그의 손은 크게 움직였으나 부딪히지 않았다. 그녀의 숨결에 맞춰 천천히 멈췄다.
그날 밤 검은 고 타는 손이 굳자 그는 즉시 손목을 덮었다. 그만. 손끝이 소중하다. 노래는 바람에게 맡겨라. 승상, 연주가 아직... 내 사람 피곤하면 국경도 세운다. 오늘은 쉬다. 초선은 자신도 모르게 손을 걷어 품에 넣었다. 고름이 살짝 흔들렸다. 밤에도 기운이 넘치고 여자를 행복하게 할 줄 안단 말이야. 초선의 시선이 흔들렸다. 등불빛이 둥탁의 여벌굴에 얇게 번졌다. 굵은 모굴대가 한 번 들썩이고 미간주름이 풀렸다. 그의 권력은 향로처럼 온 궁에 흘렀다. 아침 서쪽 성문 소식이 들리면 낮이 바뀌었다. 궁 안의 발걸음이 조용해지면 시장은 더 조용해졌다. 동탁은 초선과 함께 가마를 타고 장안 거리를 지났다. 초선이 무의식적으로 말했다. 장안 거리엔 지저분한 사람이 너무 많네요. 동탁의 눈이 번쩍였다. 이각, 곽사. 휘장이 젖히듯 장면이 바뀌었다. 이각이 말을 세우며 외쳤다. 승상께서 길을 비우라 하신다. 곽사가 창을 들어 답했다. 장막부터 소리부터 싹 정리해라. 모두 물러서라! 병사들의 방패가 일제히 들렸다. 가판 치워라. 문빗잔 풀어. 불씨는 조심해라. 그러나 망설이지 마라. 곽사가 짧게 내리쳤다. 청동 장식이 부딪히며 낮게 울렸다. 엔터의 장정이 떨리는 목으로 매달렸다. 여긴 제자리요. 하루 벌어 하루. 오늘은 궁에 봄이 내려오신다. 이각이 말머리를 돌렸다. 빚을 땐 모래가 온다. 곽사가 코끝으로 웃었다. 울음은 잠깐이다. 길은 길어야 한다. 짐수레가 밀려나고 좌판이 접혔다. 항아리가 넘어지며 속이 비었다. 애가 있어요. 제발. 여인의 울음이 낮게 갈라졌다. 그림자만 놔두고 비켜. 방패가 벽처럼 움직였다. 왼편 깃발 내려. 창끝 직선 걷어. 구릿빛 먼지가 햇빛에 반짝이다가 납작해졌다. 매화 몇잎이 바닥에 누러붙었다. 잠시 후 길이 한 가닥 실처럼 반듯해졌다. 이각이 투구를 벗어들었다. 승상, 길이 깨끗합니다. 곽사가 고개를 숙였다. 바람 하나 세우지 않겠습니다. 저 많은 사람들이... 초선이 속삭였다. 저렇게까지... 그대의 눈에 나쁜 것은 보여주지 않을 것이오. 하하하. 동탁이 웃고 잔을 내밀었다. 무거운 것을 드는 힘이 있어야 여인이 가벼운 소매를 흔든다. 그의 웃음 뒤로 길가의 그림자가 도려내지듯 물러났다. 그녀의 심지가 조금씩 방향을 바꿨다. 힘을 가졌으나 서두르지 않는 손. 거칠되 가까이 닿으면 조심스러운 눈. 처음엔 무서웠습니다. 지금은 든든합니다. 든든하면 족하다. 나를 미워해도 네 등이 춥지 않게 하마. 미워하지 않겠습니다, 숭상.
초선이 미소를 얇게 걸었다. 생각보다, 아니, 생각한 것보다 훨씬 좋은 분이십니다. 밤, 달이 창틀에 걸렸다. 그녀가 잔을 비추며 말했다. 승상의 힘이 좋아요. 세상을 밀어내고 나를 가운데 두는 그 힘. 힘은 칼에만 있지 않다. 알아요. 오늘 보았어요. 제 손을 먼저 덮던 그 손. 그녀가 한 발 다가섰다. 향이 더 짙어졌다. 그리고 그 모든 것이 승상의 것이라니. 그 권세에 내 숨이 취합니다. 동탁이 잠시 말이 없었다가 고개를 끄덕였다. 네가 원한다면 내 권세 절반을 웃음에 묻겠다. 절반은 많아요. 초선이 고개를 저었다. 저는 사람 하나면 됩니다. 다만 그 사람이 천하를 쥐고 있으면 더 좋지요. 그의 웃음이 낮게 흘렀다. 나를 사랑하느냐? 초선이 답했다. 숨이 흔들리지 않았다. 사랑합니다, 승상. 처음엔 아니었으나 지금은 분명합니다. 그 힘도, 그 마음도, 그 자리도 모두 당신이라서. 봄밤의 등불이 한번 크게 떨렸다가 가라앉았다. 향이 길게 흘렀다. 초선의 웃음이 달처럼 차올랐다. 궁은 다시 봄이 되었다. 등불 아래 시간이 부드럽게 접혔다. 초선의 품에 묻혀있던 동탁은 주위를 두리번거렸다. 등불 불꽃이 짧게 튀었다. 방의 공기가 얇아졌다. 내 아들 여포는 어디 있느냐? 동탁이 이유를 불렀다. 이유가 조심스레 답했다. 집에서 술만 마신다 합니다. 무슨 일이냐? 왜 약탈이 이제 재미가 없다 하더냐? 그럼 큰일인데. 마음의 병이다. 당장 불러라. 오늘 대대적인 약탈로 아들에게 진정한 쾌락을 맛보여줘야겠다. 이유가 낮게 고개를 숙였다. 소문이 옵니다만 여포 장군이 초선을 사모했다 합니다. 승상께서 초선과 정을 나누셨으니 마음이 상했다 하옵니다. 동탁의 이마에 핏줄이 솟았다. 입술이 갈라졌다. 등불 불꽃이 또렷이 튀었다. 이 자식이 감히 내 여자를, 아무리 자식이라도 권력과 여자는 나눌 수 없는 법. 이유가 팔목을 붙들었다. 눈빛이 차갑게 빛났다. 승상, 고작 여자 하나로 천하의 맹장을 이루시렵니까? 말은 얇고 깊었다. 초선은 많습니다. 여포는 하나뿐입니다. 천상천하 유아 독존입니다. 그런 여포를 잃으시겠습니까? 분노가 흔들렸다. 짧은 이성이 전멸했다. 등불 그림자가 넓게 흔들렸다. 동탁이 길게 한숨을 토했다. 허나 초선은, 그에게 초선은 따뜻한 햇빛 같은 존재였다.
그럼에도 저울은 천천히 한쪽으로 기울었다. 이유가 속삭였다. 승상, 초선은 또 찾으면 됩니다. 제가 전국에 동원령을 내리겠습니다. 그것이 아니다. 그럼 무엇입니까? 난 초선을 사랑한다. 이유는 말문을 잃었다. 승상에게도 사랑이 있다니. 그리하여도 역포를 잃지 마십시오. 저대로 두면 말라 죽을 것입니다. 동탁은 가슴이 찢어지는 심정으로 고개를 끄덕였다. 여포를 오라 하라. 그의 손가락 마디가 소리 없이 하얘졌다. 간만에 보는 여포의 낯빛은 죽어 있었다. 방 안의 나무 탁자가 잠깐 숨을 죽였다. 동탁이 잔을 내밀었다. 무슨 일이라도 있느냐? 여포는 말없이 고개를 숙였다. 손끝이 탁자에 보이지 않는 점을 찍었다. 혹, 초선 때문이더냐? 여포의 어깨가 미세하게 떨렸다. 사모했더냐? 대답 대신 눈시울에 물이 번졌다. 동탁이 잔을 채우며 말했다. 아들아, 내가 너를 얼마나 아끼는지 아느냐? 압니다. 그렇다면 초선을 너에게 주겠다. 여포의 눈이 번개처럼 치켜떴다. 정말이십니까? 내가 헛말을 하더냐. 여포는 벌떡 일어나 무릎을 꿇었다. 이 은혜 목숨으로 갚겠습니다. 아버지, 동탁이 손을 그었다. 좋다. 초선을 드리라. 문이 열렸다. 초선이 들어왔다. 공기가 돌처럼 굳었다. 동탁이 부드럽게 말했다. 초선아, 내 아들 여푸가 너를 사모해 병이 났다 한다. 오늘 너를 그에게 주련다. 초선의 눈동자가 크게 흔들렸다. 등불빛이 속눈썹에 갇혀 떨렸다. 무슨 말씀이십니까, 낭구님? 그녀의 목이 떨렸다. 세상에 아무리 흉해도 아비의 여인을 자식에게 던질 수는 없습니다. 저는 사람입니다. 물건이 아닙니다. 그럴 바엔 차라리 죽겠습니다. 그건 끄임이 아니었다. 동탁은 거칠었지만 품은 따뜻했다. 먼저 호흡을 듣고 등을 쓸어 마음을 가라앉혔다. 여포는 빛났으나 성정이 급했다. 마음도 칼처럼 다루었다. 그럴수록 초선의 심장은 다쳤다. 그녀는 문득 자신의 손등을 내려다보았다. 잔잔하던 맥이 빠르게 뛰었다. 여포가 다가섰다. 허공을 헤맨 손이 그녀의 손목을 움켜쥐었다. 초선, 나는 진심이오. 매일 밤 나를 그리워하며 목 놓아 울고 있는 당신을 알고 있소. 날 얼마나 애타게 기다렸소. 자, 오시오. 이제 해방이오. 오란 말이오. 초선이 단호히 고개를 저었다. 그만두세요.
나는 승상의 여자입니다. 당신 것이 아닙니다. 그녀의 어깨가 돌처럼 굳었다. 그때 동탁의 눈동자 깊숙이 불이 번졌다. 이놈, 여포야. 손 놓지 못하겠느냐? 초선이 싫다 하지 않았느냐? 여포의 이가 딱 맞물렸다. 약탈의 도에도 자식의 여인을 가로채는 아비는 없습니다. 조심을 잃지 마십시오. 등불이 길게 떨었다. 금소금이 바닥을 긁었다. 숨이 먼저 붙들렸다. 숨막힘이 모아졌다. 네가 사랑을 알아. 창이 비스듬히 튀어올랐다. 날끝이 선을 그었다. 짧은 폭음 같은 울림이 방 천장을 때렸다. 대들보가 낮게 앓았다. 잔이 멈췄다. 방 안의 공기가 움츠러들었다. 창날이 여포 옆을 스치고 대들보에 깊게 박혔다. 기둥이 낮게 울었다. 여포는 잠깐 동탁을 올려다보았다. 눈과 눈이 부딪혔다. 그리고 돌아섰다. 말없이 떠났다. 발걸음이 문지방을 넘어갈 때 등불 그림자가 길게 늘어졌다가 끊겼다. 이놈! 여포 어디 가느냐? 약탈해도 처음부터 다시 가르쳐야겠다. 단장 오너라! 동탁의 외침이 문 밖으로 튕겨나갔다. 복도 끝에서 메아리가 짧게 부서졌다. 초선이 주저앉았다. 눈물이 한꺼번에 흘렀다. 너무하십니다. 저는 사람이지 물건이 아닙니다. 동탁이 무너진 어깨로 다가와 그녀를 끌어안았다. 미안하다, 초선아. 내가 잘못했구나. 두 사람의 입술이 맞닿았다. 울음과 분노, 욕망과 죄책이 뒤엉킨 짧은 망각. 잠시 방의 숨이 멈췄다. 멀리 어둠을 가르며 달리던 여포의 귓가에도 방의 숨소리가 스쳤다. 아버지는 싫다고 외치는 초선을 겁탈하는구나. 초선, 미안하오. 삼킨 눈물이 다시 뜨겁게 치올랐다. 그날의 사랑은 배신의 다른 얼굴이었다. 밤하늘에 뜬 달이 얇아진다. 누군가 얘기했다. 여포는 원래 그랬대. 뭘? 남의 말을 듣지를 않는데? 그래? 지 혼자 생각하고 지 혼자 한대? 그럼 대화가 안 되나? 정원이 맨날 혼낸 이유가 있었던 거야. 애가 지 혼자 말하고 듣지를 않으니까. 하긴. 근데 동탁이랑 어떻게 잘 지냈지? 동탁도 남의 말을 안 듣거든. 아,